잘 나와? 응. 아빠 해본다. 열심히 해. Nope. 안녕하세요. 이름 맞아요. 땡기 이 키보드 땡기는 노래. 네, 번들을. 나는 찍는 게 목적이고. 해보니까 이거 간이 근데 나한테 그래가지고 차 어떤 옆에다 갖다가 왜? 갖다가 그냥 나요 진짜로 그럼 먹지는. 할아버지 얼마나 한번 만나 먹고 안 신나. 됐어? 다음은 인간이 성대를 밑에